والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ޖުމްހޫރީ ޕާޓީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުން، އަދި މި ޖަލްސާ ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވާ، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޖަލްސާ މިހާ ފުރިހަމަޔަށް އިންތިޒާމު ކޮށްދެއްވުމުގަ ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ މި ޖަލްސާ އެންމެހާ ތައްޔާރީތައް ކޮށް، އެންމެ އިސްކޮށް މިކަން ބެލެހެއްޓެވުމުގަ އުޅުއްވި އަޅުގަނޑުގެ ސްޕެޝަލް އެޑްވައިޒަރ ރިޔާޒް ރަޝީދާ، ޕާޓީގެ އިދާރީ އެންމެހާ މުވައްޒިފުންނާ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޖުމްހޫރީ ޕާޓީން 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރާނެ ރިޔާސީ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމުގަ ތިޔަ ލޮބުވެތި މެމްބަރުން ކަނޑައަޅާ، ޕާޓީގެ ރިޔާސީ ޓިކެޓު މިރޭ ތިޔަ ވަނީ އަޅުގަނޑާ ހަވާލުކޮށް، ނުހަނު ބޮޑު އަމާނާތަކާ މަސްއޫލިއްޔަތެއް އަޅުގަނޑުގެ ކޮނޑުގަ އަޅުވާފަ. ހަމަ މިނޭވާގަ އުފަލާ އަދި ޝުކުރުވެރިކަމާއެކު ދަންނަވާ ހިތް އޮތީ، ތިޔަ އިއްޒަތްތެރި މެމްބަރުން ތިޔަ ހަވާލު ކުރެއްވި ބޮޑު މަސްއޫލިއްޔަތު އަދާކުރުމަށް ﷲ ތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދޭ ޙާލު، އަޅުގަނޑުގެ ޤާބިލްކަމާ ކެރިފޯރުންތެރިކަން ހުރި އެންމެ މަތީ މިންވަރަކަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަޤީންކަން އަރުވާ ކަމަށް. ޝައްކެއް ނެތް ގޮތުގަ ދިވެހި ޤައުމު މިއަދު މި އޮތީ ނުރައްކާ ފައްތަރެއްގަ، އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ސިޔާސީ ގޮތުން ވަރަށް ނާޒުކު ޙާލަތެއްގަ. ޤައުމު ސަލާމަތް ކުރެވިދާނެތޯ ރައްޔިތުން މި ވަނީ ސުވާލު އުފައްދާފަ. ޤައުމުގެ މިސްރާބު މި ވަނީ ގެއްލިފަ. އެތެރެއާ ބޭރުގެ ދަރަނި މި ވަނީ ލޮލުކޮޅަށް ނުފެންނަ ހިސާބަށް ގޮސް އޮބާލާފަ. އަޅުގަނޑު އަވަސްވެ ގަންނާނީ، އަޅުގަނޑާއެކު މި ދަތުރުގަ ރަނިން މޭޓެއްގެ ގޮތުގަ ބައިވެރިވެ އިޚްތިޔާރުކޮށް، ތިޔަ އެންމެހާ މެމްބަރުންނާ ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ ތެރެއިން މި ދަތުރުގަ އަޅުގަނޑާއެކު ބައިވެރިވާނެ އެންމެހާ އަޚުންނާ އުޚްތުން ހިމެނޭހެން ހާސް ކަނޑާލާ ހަމަޖެހޭނެ ކުރިއަށް ދިވެހި ޤައުމު. މި ޝިޢާރާއެކު، ﷲ ތަޢާލާގެ ވާގިފުޅާއެކު، ދިވެހި ރައްޔިތުންގެ ތާއީދު ލިބިގެން 2023ގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމުގެ މަސައްކަތް ފެށުމަށް. އަދި މި ނާޒުކު ދަނޑިވަޅުގަ މިފަދަ މަސްއޫލިއްޔަތެއް އަދާކުރުމަށް އަޅުގަނޑު މި ނިކުތީ ވަރަށް ގިނަ ވިސްނުންތަކެއް ވިސްނުމަށް ފަހު. އެއީ މާޒީގަ ވެސް އަދި މިއަދު ވެސް އެކި ސަރުކާރުތަކުން ކަންތައްތައް ކުރައްވަމުން އައިސްފައިވާ ގޮތުން ރައްޔިތުންނަށް ލިބެމުންދާ ނިކަމެތި ކަމާ ތަޙައްމަލް ކުރުން، ނިކަމެތިކަން ތަޙައްމަލް ކުރަމުންދާ ގެއްލުންތަކާ ހިތްދަތިކަމުން ސަލާމަތްކޮށްދެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރުމުގެ މަތިވެރި ޢަޒުމް އަޅުގަނޑުގެ އޮތަތީ. އަދި މިހާރު އަޅުގަނޑަށް ކުރީގަ މި އެއްޗިތަކެއް އެޅުމުގެ ސަބަބުން އެއްޗި ފެންނަ ގޮތެއް ނުވި، މިހާރު ސާފުކޮށް އެބަ ފެނޭ ކޮންމެސް ވަރެއް. އަދި މިފަދަ ޙާލަތެއްގަ ޤައުމު އަމާން ބަނދަރަކަށް ގެންގޮސް ދިނުމަށް އަމާނާތްތެރި، ވިސްނުންތެރި، ޙިކުމަތްތެރި، އިޙްސާންތެރި ވެރިޔަކު ޤައުމަށް އެބަ ބޭނުންވޭ. 1984 ވަނަ އަހަރުން ފެށިގެން ހުއްޓުމެއް ނެތި މިއަދާ ހަމަޔަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އިޤްތިޞާދީ، ސިޔާސީ އަދި މަދަނީ ޙައްޤުތައް ކަށަވަރު ކުރުމަށްޓަކާ ސިޔާސީ ގޮތުން އަޅުގަނޑު ނުފީނާ ކަނޑެއް ފަޅެއް ރާއްޖޭގަ ނޯންނާނެ. ﷲގެ ތަނަވަސް ރަޙްމަތާއެކު އަޅުގަނޑުގެ އަމިއްލަ ހިތްވަރާ މަސައްކަތުން ހޯދި ތަނަވަސްކަމާ، އެ ތަނަވަސްކަން އެހީއަށް ބޭނުންވެފައިވާ ފަރާތްތަކާ ހިއްސާކުރި މިންވަރާ، ދިވެހި ޤައުމަށް ހެޔޮއެދިގެން ރައްޔިތުންގެ ޙައްޤުތައް ކަށަވަރު ކުރުމަށް ފާއިތުވި 40 ވަރަކަށް އަހަރު އަޅުގަނޑު ކުރި މަސައްކަތާ ރައްޔިތުންގެ ޞިއްޙީ ދުޅަހެޔޮކަމަށާ ތަޢުލީމާ އިންސާނީ ވަސީލަތްތައް ބިނާކުރުމަށް ކުރި ހޭދަ އެއީ ތިޔަ ލޮބުވެތި ރައްޔިތުން ދަންނާނެ ޙަޤީޤަތްތަކެއް. މި އުފާވެރި ޖަލްސާގަ ވަރަށް ތަފްސީލްކޮށް ވީޑިއޯ ރިޕޯޓެއް މެދުވެރިކޮށް، އަޅުގަނޑާ ބެހޭ ބައެއް މަޢުލޫމާތު ތިޔަ ބޭފުޅުންނަށް ތިޔަ ވަނީ ބައްލަވާފަ އަދި އަޑުއައްސަވާފަ. އެހެންކަމުން، ތިޔަ ބޭފުޅުންގެ އަގުހުރި ވަގުތުތަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑު އެ ވާހަކަތައް ތަކުރާރުކޮށް ފަށްފަށް ކުރާކަށް ނެތީމު. އާދެ، މިރެއަކީ މީގެ 19 އަހަރު ކުރިން 2004 ވަނަ އަހަރު ޖޫން، 2004 ވަނަ އަހަރުގެ 9 ޖޫން، ޖޫން މަހުގެ 9ގަ އާދެ، އިސްލާހީ އެޖެންޑާ އޭރުގެ ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން ޢަބްދުލް ޤައްޔޫމް އިޢުލާން ކުރެއްވި ރޭ. އާދެ، ކަންދިމާވި ގޮތުން މިރޭ މި ދިމާވީ ހަމަ 9 ޖޫން، އޭގެ 19 އަހަރު ފަހުން މިހާރު މި ދިމާވީ 9 ޖޫނާ. އާދެ، ރައީސް މައުމޫނުގެ އިސްލާހީ އެޖެންޑާ މި ފިޔަވަޅު މަތީގަ ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑާ އަދިވެސް އެތައް ބަޔަކު ހުއްޓުމެއް ނެތި، ވަރުބަލިވުމެއް ނެތި، ޑިމޮކްރަސީއާ ހެޔޮވެރިކަން ގެނައުމަށް ކުރި ބުރަ މަސައްކަތް އާޚިރުގަ ކާމިޔާބުވުމުގަ 9 ޖޫންގެ އިސްލާހީ އެޖެންޑާ މުހިއްމު ދައުރެއް އަދާކޮށްފައިވާކަން ކަށަވަރު. އެހެނީ އެއީ މިނިވަންކަމާއެކު މި އިސްލާހީ ބައްދަލުވުންތައް ގެނައުމަށް ރައީސް މައުމޫނު ހުޅުވާލެއްވި ބޮޑު ދޮރޯށި. ގައުމަށް މިއަދު ކުރިމަތިވެފައިވާ ހާސްކަން ފިލުވާ، ރައްޔިތުންނަށް ދިމާވެފައިވާ އެތަކެއް މައްސަލަތަކަށް ހައްލު ހޯދައިދޭނެ ވެރިޔަކު ހޯދުމަށް ގައުމުގެ ދުލުން އެދި ގޮވަމުން ދަނީ، ގައުމުގެ މިއަދު މިއޮތް ހާލަތުގެ ސަބަބުން. ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް ގޮންޖެހުން އަންނާނޭ ފަދަ އަމަލުތަކާ ބޭރުގެ ބައެއް ފަރާތްތަކުގެ ނުފޫޒު ގައުމުގެ އެކި ހިސާބުތަކަށް ފެތުރިގެންދާ ކަމުގެ ކަންބޮޑުވުން އިތުރުވަމުން ދާތީ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ބައެއް އުނިވެގެން ދިޔަ ކަމުގެ ކަންބޮޑުވުން މިއޮތީ އިންތިހާޔަށް. ރައްޔިތުންގެ ފައިސާއާ މުދަލާ، ރައްޔިތުންގެ ފައިސާއާ މުދާ އިމެއް މިނެއް ނެތި އިސްރާފްކޮށް، ކަރަޕްޝަންގެ އަމަލުތައް މި ވަނީ ހައްދު ފަހަނައަޅާ ގޮސްފަ. ދިވެހި ކުދި ވިޔަފާރިތަކަށް ބިދޭސީ މި ވަނީ އަތްގަދަކޮށްފަ. އެހެންކަމުން، ދަންނަވާލެވުނު އެންމެހާ ކަންބޮޑުވުންތަކާ ގުޅިގެން ދިވެހިރައްޔިތުން މިހާރު އިސްލާހީ ބޮޑު ބަދަލަކަށް އެބަ ބޭނުންވޭ. ޓެކްސްތައް އިތުރުވެ، ތަކެތީގެ އަގު ބޮޑުވެ، އާންމުންގެ ދިރިއުޅުމުގެ ހާލަތު އެއްދުވަހުން އަނެއްދުވަހަށް މިދަނީ ދަށްވަމުން. އިޖްތިމާޢީ، އިޤްތިޞާދީ، މަދަނީ އަދި ހިންގުމުގެ ދާއިރާއިން ގިނަ ކަންކަން ބަދަލުވާން އެބަ ޖެހޭ. ގައުމުގެ މިސްރާބު ބަދަލުކުރުން ލަސްކޮށްފިނަމަ، އިއާދަ ނުކުރެވޭ ފަދަ ގެއްލުން ގައުމަށާ ރައްޔިތުންނަށް ކުރިމަތިވެދާނެ ކަމަށް ތަޖުރިބާކާރުން ތަކުރާރުކޮށް ދަނީ ބުނަމުން. އެތެރެއާ ބޭރުގެ ދަރަނި މިވަނީ ނުރައްކާތެރި މިންވަރަކަށް އަރާފަ. ވޭތުވެދިޔަ ބައެއް ސަރުކާރުތަކާ މިއަދުގެ ސަރުކާރުން ވެސް ކުރިމަތި ކުރުވި މިދެންނެވި މައްސަލަތަކަށް ވިސްނުންތެރިކަމާއެކު ކުރިމަތިލާ ގައުމުގެ އެއްބައިވަންތަކޮށް، މުޅި ޤައުމު ޝާމިލްވާނޭހެން ޤައުމާއިގެން ކުރިއަށްދިއުމަށް ގަސްތުކޮށް، ދިވެހިންގެ ފަޚުރުވެރި ރާއްޖެ ދިވެހިންގެ އަތުގަ ދެމެހެއްޓުމަށް މަސައްކަތްކުރުމުގެ ވިސްނުމާ ކެރުން އަޅުގަނޑުގެ އެބަހުރި. މާތް ﷲ ގެ ވާގިފުޅާއެކު، އެ ތަޖުރިބާއާ ކެތްތެރިކަމާ ޤާބިލުކަން އަޅުގަނޑުގެ ހުރިކަން ސާބިތުކޮށްދޭނަން، އިންޝާﷲ. ލޮބުވެތި ރައްޔިތުންނޭ، އެކަތިގަނޑަކަށްވެ އަޅުގަނޑާއެކު ޤައުމަށް ކުރިމަތިވެފައިވާ މިވާ ބޮޑެތި ގޮންޖެހުންތަކުން އަރާގަތުމަށް އަދި ރައްޔިތުންގެ ހިތްތަކުގަ އުފެދިފައިވާ ބިރުވެރިކަމާ ނުތަނަވަސްކަމުން އަރާގަތުމަށްޓަކާ ތިޔަ ބޭފުޅުން އެކަތިގަނޑަކަށްވެ މި ހާސްކަމުން ޤައުމާ ރައްޔިތުން ސަލާމަތްކުރުމަށް އަޅުގަނޑަށް ފުރުޞަތެއް ދެއްވުން ކީއްތޯ؟ ޤައުމާ ރައްޔިތުންނަށް ހަމަނޭވާ ލެވޭނެ މަގު ﷲ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ދައްކާނަން. 2008ގަ އަޅުގަނޑު ރައީސްކަމަށް ކުރިމަތިލިން، އަދި 2013ގަ ވެސް އަޅުގަނޑު ކުރިމަތިލިން. މިއިން ކޮންމެ ފަހަރަކު ވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ދެއްވި އެއްބާރުލެއްވުމާ ތާއީދަށްޓަކާ ނިހާޔަތަށް ހަމަ މިވަގުތު ވެސް ޝުކުރު ދަންނަވަން. ފަށްފަށުން ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ ގިނަ ބަޔަކު އަޅުގަނޑަށް އެފަހަރު ސަޕޯޓް ކުރެއްވި ނަމަވެސް، ދެވަނަ ބުރަށް ދިއުމުގެ ނަސީބު އަޅުގަނޑަކަށް ނުލިބުނު. އެހެންކަމުން، 2008ގެ ދެވަނަ ބުރުގަ ރައްޔިތުންގެ ގިނަ ބައެއްގެ އެދުމާ އެއްގޮތްވާ ގޮތުގެ މަތީން އެފަހަރު އަޅުގަނޑު ތާއީދު ކުރީ އެމްޑީޕީއަށް. އަދި އެމްޑީޕީގެ ކެންޑިޑޭޓަށް ރައީސް މުޙައްމަދު ނަޝީދަށް. އަދި 2013ގެ ދެވަނަ ބުރުގަ ރައްޔިތުންގެ ގިނަ ބައެއްގެ އެދުމާ އެއްގޮތަށް އަޅުގަނޑުމެން ތާއީދު ކުރީ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓަށް އަދި ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް. ނަތީޖާއަކީ ފުރަތަމަ ފަހަރު އެމްޑީޕީއަށް އަދި ދެވަނަ ފަހަރު ޕީޕީއެމަށް ވެރިކަން ލިބުން. އަދި 2018ގަ އަޅުގަނޑަށް ކުރިމަތި ނުލެވޭ ގޮތް ގާނޫނު އަސާސީއަށް ވެސް މެދުވެރިކޮށްފަ، އަދި އެވަރުން ކަމުނުގޮސް އަޅުގަނޑު ވަނީ ނަހައްގު ބޭއިންސާފު ޝަރީއަތެއްކޮށް، ފުލުހުން ހައްޔަރުކޮށް، ޖަލުގަ ބަންދުކޮށް، އަޅުގަނޑަށް އެހެންނަމަވެސް، އެއްރޭގެ ދަންވަރު ދަޅާގަ އަޅުގަނޑު އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ އެޑްމިޓްކޮށްފަ ވަނިކޮށް، އަޅުގަނޑު މައްޗަށް މެންދަމު އެއްގަޑި ބައިހާކަންހާއިރު ހުކުމެއް ކުރީ 3 އަހަރު ދުވަހުގެ ޖަލު ހުކުމެއް. އަދި އަޅުގަނޑު ރިޝްވަތު ދޭން އުޅެފިއޭ ކިޔާ ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރުންނަށް. އަދި އެހެންކަމުން އެއަހަރު އަޅުގަނޑަށް ރައީސްކަމަށް ކުރިމަތި ނުލެވުނު ވާހަކަ ދަންނަވާލަން މި ވާހަކަ މި ދެންނެވީ އިނގޭތޯ. އަދި ރާއްޖޭގަ ވެސް އަޅުގަނޑަށް ހުރެވޭ ގޮތް ނުވި. ތި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އެކަން އެނގިވަޑައިގަންނަވާނެ. ކަންދިމާކުރި ގޮތުން އެމްޑީޕީއާ އެކު ޖުމްހޫރީ ޕާޓީ ކޯލިޝަން ހަދާ އެފަހަރު ވެރިކަން ލިބުނީ މިހާރުގެ ރައީސް އާދެ، އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް. މިއިން ކޮންމެ ފަހަރެއްގަވެސް ވެރިކަމަށް އަންނަ ޕާޓީއަކާ ޖޭޕީން ކޯލިޝަން ހަދަނީ ހަގީގަތުގަ ރައްޔިތުންގެ ހައްގުގަ، ރައްޔިތުންގެ މުހުތާދުތަކާ ކަންބޮޑުވުންތަކަށް އެންމެ ރަނގަޅު ހައްލެއް ގެނެސްދެއްވާނީ އެ ކެންޑިޑޭޓުން ކަމަށް ގަބޫލުކުރެވިގެން. އަދި އެގޮތުގެ މަތިން ޝަރުތުކޮށް އެއްބަސްވުން ވެސް ހަދައިގެން، އެ އެއްބަސްވުންތަކުގައިވާ އަސާސްތަކާ ވައުދުތައް ފުއްދުމުގަ އަޅުގަނޑުމެންގެ ބައިވެރިވުން ބޭއްވުމަށް ސިޔާސަތުތައް ރޭވުމާ ތަންފީޒު ކުރުމުގެ މަރުހަލާތަކުގަ ޖޭޕީގެ މެމްބަރުން ވެސް ތިއްބެވުމަށް އެއްބަސްވެގެން. އެއްވެސް ހާލެއްގަ އަޅުގަނޑާ ޖުމްހޫރީ ޕާޓީއަށް ވަކި މޮޅު ގޮތެއް ހޯދުމަކަށް ނޫން، ގައުމަށް މޮޅު ގޮތް ހޯދުމަށް، ގައުމުގަ ތިބި ތަފާތު ވިސްނުމުގެ ރައްޔިތުންގެ ހަމަޖެހުމާ އެކި ހާލަތްތަކުގަ ތިބި އާއިލާތަކުގެ ހާލަތު ރަނގަޅުކޮށް، ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް. އެހެން ނަމަވެސް، ކޮންމެ ބޭފުޅަކުވެސް ވެރިކަމުގެ ބާރާ އާރާ އިއްޒަތް ލިބުމުން ދެން ކަންކަން ބަދަލުވެގެންދާ ގޮތުގެ ވާހަކަ އަޅުގަނޑު މިރޭ ދައްކާކަށް ބޭނުމެއް ނޫން. އަދި ވެރިކަން ލިބުމަށްފަހު ބާރުވެރިކަން އިތުރު ކުރަން ދައުލަތުގެ މުދަލާ ފައިސާއަށް ހަދާ ގޮތުގެ ވާހަކަ ވެސް ތަފްސީލު ކުރާކަށް ބޭނުމެއް ނޫން. ނަމަވެސް، މިދެންނެވި ކަންކަމާ ގުޅިގެން މުޅި ޤައުމުގެ ހިންގުމުގެ ނިޒާމް ކިލަނބުވެ، ރައްޔިތުންގެ އާންމު ދިރިއުޅުން ނިކަމެތިވެ، ގައުމުގަ އޮންނަންޖެހޭ ހަމަޖެހުމާ އިންސާފު ގެއްލިގެންދޭ. އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކީ، ޔަޤީންކަމާއެކީ މިރޭ ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑު ރައީސްކަމަށް ކުރިމަތި މި ލަނީ ރައްޔިތުންނަށް އުފާވެރި ހިތްފަސޭހަ އަމާން މާހައުލެއް ގާއިމުކޮށްދިނުމުގަ ކަމަށް. ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުގެ ސަރުކާރު ވާނީ ތަޢުލީމާ ތަޖުރިބާޔާ ގާބިލްކަމުގަ މީހުން ޒަމާނެއްގަ ވެސް ނުދެކޭ ވަރުގެ ހަރުދަނާ ސަރުކާރަކަށް. ސިޔާސީ ފިކުރުތަކުގެ ކަސްތޮޅުން ނެއްޓި، ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގެ މަތިވެރި ރޫޙު ނަގަހައްޓާ ދަމަހައްޓާނެ ސަރުކާރަކަށް. އެއްވެސް ހިނދެއްގަ އެއްވެސް ދިވެހި ރައްޔިތަކު ބާކީ ނުކުރާނެ ސަރުކާރަކަށް. އަބަދުވެސް ކޯލިޝަން އެއްބަސްވުމެއް އޮވޭ. އެ އެއްބަސްވުމަށް އިޙްތިރާމް ކުރާ މިންވަރުގެ މައްޗަށް މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކާކަށް ނެތިން. ވެދިޔަ ހުރިހާ ސަރުކާރުތަކަކުން ވެސް އަދި މިއަދުގެ ސަރުކާރުން ވެސް ކަންތައްތައް ކުރި ގޮތް އަދި ކުރަމުންދާ ގޮތް އެއީ ފެންނަން އޮތް ޙަޤީޤަތެއް. ޖުމްހޫރީ ޕާޓީން އަބަދުވެސް ކޯލިޝަން ސަރުކާރެއް އެކުލަވާލަނީ އެ ސަރުކާރެއް މެދުވެރިކޮށް ދިވެހި ޤައުމަށް ކުރިއެރުން ހޯދާދިނުމަށް. 2008ގެ އިންތިޚާބާ އެކު ކޮންމެ ބަޔަކަށް ވެސް ވެރިކަމަށް އާދެވެނީ ކޯލިޝަނަކުން. ނަމަވެސް، ވެރިކަމަށް އާދެވުމަށްފަހު، ކޯލިޝަނަކީ މާބޮޑު ދައުރެއް އޮންނަ އެއްޗަކަށް ނުވި. ނަމަވެސް، އެ ސަރުކާރަކަށް ދަތިނުކޮށް ކެތްތެރިކަމާއެކު އަބަދުވެސް ޖުމްހޫރީ ޕާޓީން ތިބެނީ ގައުމުގެ ކުރިއެރުން މަޑުޖެހިދާނެތީ، ރައްޔިތުންނަށް އިތުރަށް ދަތިވެދާނެތީ، ރައްޔިތުންގެ ހައްގުގަ. ތިޔަ އިއްޒަތްތެރި ރައްޔިތުން ތިޔަ ވަނީ އެމްޑީޕީއާ ޕީޕީއެމް ވެސް ތަޖުރިބާ ކޮށްފަ. ތިޔަބޭފުޅުންނަށް ޓެސްޓު ނުކުރެވި އޮތް ސިޔާސީ ފިކުރަކީ، 2008ގެ ފަހުން ރާއްޖޭގަ އުފެދުނު ސަރުކާރުތައް ވެރިކަމަށް ގެނައުމުގަ އެންމެ ބޮޑަށް އެހީތެރިވި ޖުމްހޫރީ ފިކުރު. އެ ފިކުރަކީ މިއަދު ރާއްޖެ އަމަލުކުރާ ގާނޫނު އަސާސީއާ ވެރިކަމުގެ ނިޒާމްގެ އިންތައް ކަނޑައެޅުމުގެ މޭސްތިރިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން ވުޖޫދުކުރި ފިކުރު. އަދި އެ ފިކުރަކީ ދިވެހި ޒުވާނުންނާ ހަރުމީހުން ބޭނުންވި އިސްލާހުތައް ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމުގަ އެންމެ ބޮޑެތި ރިސްކުތައް ނެގި ރިފޯމިސްޓުންގެ ފިކުރު. އަދި އެއީ ގައުމުގެ ހަމަޖެހުމާ ސަލާމަތާ ތަރައްޤީގެ ފިކުރުވެސްމެ. އެހެންކަމުން ރައްޔިތުންގެ ކިބައިން ފެށިގެން އަންނަ ވެރިކަމުގެ މޫރިތިކަން ޙަޤީޤީ މާނާގަ ދެކެވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ނަމަ، އެ ފުރުޞަތު އަޅުގަނޑަށާ ޖުމްހޫރީ ޕާޓީއަށް ދެއްވުން ކީއްތޯ؟ އަދި އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެ ފުރުޞަތު އަޅުގަނޑަށް މިފަހަރު ދެއްވާ ދިވެހި ރައްޔިތުން. އާދެ، ޖުމްހޫރީ ފިކުރުގަ، ޖުމްހޫރީ ޕާޓީގެ ވެރިކަމެއްގަ ދިވެހި ރައްޔިތުންގެ ހާސްކަން ފިލުވާލާ، ރައްޔިތުންނަށް ހަމަޖެހުން ގެނެސްދިނުމަށް ދިވެހިން ދުވަހަކުވެސް ދެކެފާ ނުވާފަދަ އިންޤިލާބީ ބަދަލުތައް ރާއްޖެ ގެނައުމަށްޓަކާ ވަރަށް ތަފްސީލީ މެނިފެސްޓޯއެއް އަޅުގަނޑު މިވަނީ އެކުލަވާލާފަ. ދިވެހިންގެ މާތްވެގެންވާ ދީނާ، އަދުލު އިންސާފާ، ގައުމީ ސަލާމަތާ، ސަލާމަތީ ބާރުތަކާ، ދިވެހިންގެ ޑިމޮކްރަސީއާ، މިނިވަންކަމާ، ދިވެހިންގެ ގައުމިއްޔަތާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުމްރާނީ ތަރައްޤީގެ ބޮޑެތި މަޝްރޫޢުތަކާ، ބޯހިޔާވަހިކަމާ، ދަރަނިވެރިކަމުން ސަލާމަތްވާނޭ އާ ވިސްނުންތަކާ، ދަނޑުވެރިކަމާ، މަސްވެރިކަމާ، ވިޔަފާރިއާ، އިޤްތިޞާދު ހަރުދަނާ ކުރެވޭނެ ގޮތްތަކާ، ޞިއްޙަތާ ތަޢުލީމާ، ޑްރަގުގެ ވަބާއިން ސަލާމަތްވެފައިވާ ރާއްޖެ ހޯދުމަށް ވަކި އަތަކަށް ބުރަނުވާ ދިވެހީން ފުރަތަމަ އަށް އަންނަ ޚާރިޖީ ސިޔާސަތާ، ތިމާވެށި ހިމާޔަތްކުރުމާ، އާޓިފިޝަލް އިންޓެލިޖެންސަށް އަހުލުވެރި ދިވެހިރާއްޖެ އުފަންކުރުވުމާ، އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ހަރުދަނާކުރުމާ، ވިޔަފާރި ހަރުދަނާކުރުމާ، އިސް ރަށްވެހިންނާ ޒުވާނުންނާ ކުޅިވަރާ އަންހެނުންނަށް ޚާއްޞަ ރަން ޒަމާނެއް ގެނައުމާ، މާލީ އިދާރާތަކާ ޤައުމީ ބޭންކު ހަރުދަނާކުރުމާ، ރާއްޖޭގެ ދަތުރުފަތުރަށް ހެޔޮ ބަދަލެއް ގެނައުމާ، ބަދަލުތަކެއް ގެނައުމާ، ފަތުރުވެރިކަމާ، ގެސްޓް ހައުސް އިތުރު ގިޔަރަކަށް ލުން ފަދަ ކިތަންމެ ކިތަންމެ ކަމެއް އަޅުގަނޑުގެ މެނިފެސްޓޯގަ ތަފްސީލުކޮށް ހިމެނިފަ ވާނެ. އޭގެ ތެރެއިން ބައެއް ކަންކަމަށް މިރޭ އަޅުގަނޑު އަލި އަޅުވާލާނަން. މިނިވަންކަމާ އިސްތިޤްލާލް. މި ފިޔަވަޅު މަތީގަ މިރޭ އަޑަށް ބާރުލާފަ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ސަރަހައްދުން ޒައްރެއްގެ މިންވަރު ވެސް އަޅުގަނޑުގެ ވެރިކަމެއްގަ ގެއްލިގެން ދިޔަކަ ނުދޭނަން، އިންޝާﷲ. މިނިވަންކަމާ އިސްތިޤްލާލް. ޗާގޯސްއާ ރާއްޖެއާ ދެމެދުގައިވާ ކަނޑުގެ މައްސަލާގަ އެޓްލޮސްއިން ނިންމާފައިވާ ނިންމުމާ ގުޅިގެން ދިވެހިންނަށް ގެއްލިފައިވާ ސަރަހައްދު އަނބުރާ ހޯދުމަށް ބައިނަލްއަޤްވާމީ އެކްސްޕާޓުންނާ އެކު އަޅުގަނޑުގެ ވެރިކަމެއްގަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން އެ މަސައްކަތް ފަށާނަން. އިސްލާމް ދީން. ދިވެހިރާއްޖޭގަ އިސްލާމީ ޝަޚްޞިއްޔަތު ފުރިހަމައަށް ދަމަހައްޓާނަން. ތަޢުލީމާ ތަރުބިޔަތާ ސިޔާސަތުގެ ތެރެއިން އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާ ދިވެހިރާއްޖޭގަ އަރަގަންނުވާ ދަމަހައްޓާނަން. މާތްވެގެންވާ އިސްލާމް ދީން ފިޔަވާ އެހެން ދީނަކަށް ދިވެހިރާއްޖޭގަ ފުރުޞަތެއް ނުދޭނަން. ސަރަހައްދީ ތަރައްޤީ. މުޅި ރާއްޖެ އިޤްތިޞާދީ ހަތް ސަރަހައްދަކަށް ބަހާލާ ފުރަތަމަ އިސްކަން ދޭނީ އެންމެ އުތުރާ ދެކުނުގަ ސަރަހައްދީ ތަރައްޤީގެ ލާމެހިފައިވާ އިޤްތިޞާދީ ވަރުގަދަ ދެ މަންޒިލެއް ގާއިމްކުރުމަށް. އާދެ، އަޅުގަނޑު މި ވާހަކަތައް ދަންނަވަމުން ގެންދާއިރު މިއިން ކޮންމެ ސުރުޚީއެއްގެ ދަށުގަ އަދި އެތައް ބައިވަރު ކަންތައްތަކެއް ހިމެނިފައި އެބަވޭ. އެހެންނަމަވެސް ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެންމެ އައިޓަމެއް ނުވަތަ ދެ އައިޓަމެއް ކޮންމެ ސުރުޚީއެއްގެ ދަށުގަ ފާހަގަކޮށްލާފަ މި ދަނީ. ދެން އޮތް ބަޔަށް އިނގޭތޯ؟ އިޤްތިޞާދު. ދަރަނިތައް ކުޑަކޮށް، އެއިން ސަލާމަތްވުމަށް އާމްދަނީ އިތުރު ކުރުމާ އެކު، މާލީ ހެޔޮ މިސްރާބަކަށް ގައުމު ގެންދާނަން. ރިޔާސީ ދައުރުގެ ފުރަތަމަ 3 އަހަރު ތެރޭގަ ދައުލަތުގެ ދަރަނި ޖީޑީޕީ 120 ޕަސެންޓުން 90 ޕަސެންޓަށް ތިރިކޮށް، ދައުލަތުގެ ޚަރަދު ޖީޑީޕީގެ 35 ޕަސެންޓުގަ ހިފަހައްޓާ، ދައުލަތުގެ އާމްދަނީ ޖީޑީޕީގެ 30 ޕަސެންޓް މަތިކުރާނަން. ޒުވާނުންނާ ކުޅިވަރު. ރާއްޖޭގަ ބައިނަލްއަޤްވާމީ މުބާރާތްތައް ބޭއްވޭ ވަރަށް އިންފްރާސްޓްރަކްޗަރ ގާއިމްކޮށް، ދުނިޔޭގެ ފެންވަރުގެ އޮލިމްޕިކް ސްޓޭޑިއަމެއް އަޅާނަން. ބައިނަލްއަޤްވާމީ މިންގަނޑުގެ މޯޝަން ޕިކްޗާސް ސްޓޫޑިއޯއެއް، ސްޓޫޑިއޯ އައިލެންޑެއް ރާއްޖޭގެ ރަށެއްގަ ތަރައްޤީކޮށް، ދިވެހި ޒުވާނުންނަށް އެމީހުންގެ ހުނަރުން އާމްދަނީ ލިބޭނެ މަގު ފަހިކުރާނަން. ބޯހިޔާވަހިކަން. ބޯހިޔާވަހިކަމުގެ ހާސްކަމުގަ ތިބި ރައްޔިތުންގެ ހާސްކަން ފިލުވާލާ، އަޅުގަނޑުގެ ރިޔާސީ ދައުރު ނިމުމުގެ ކުރިން މުޅި ރާއްޖޭގަ 20,000 ހައުސިން ޔުނިޓް އަޅާނަން މަދުވެގެން. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ 30,000 ހައުސިން ޔުނިޓް. ހިޔާ ފްލެޓްތަކުގަ ހުރި މައްސަލަތައް ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ހައްލު ކުރުމަށް އިސްކަންދީ، ޓަވަރުތަކުގަ އިތުރު އެލެވޭޓަރާ ބެކަޕް ޖެނެރޭޓަރު ބަހައްޓާ، ހިޔާ ނޭބަހުޑް ޕާކުތައް ތަރައްޤީ ކުރާނަން. މަސްވެރިކަން. ވެރިކަމުގެ ފުރަތަމަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ކަޅުބިލަމަހުގެ ފްލީޓު ހުރިހާ އުޅަނދެއްގަ ލޮނުފެނުން މަސް ފިނިކުރާ ނިޒާމް، އާރްއެސްޑަބްލިއު ރެފްރިޖަރޭޝަން ސިސްޓަމްގެ ވާހަކައި، އަދި ރާޑާރ ސިސްޓަމް ވެސް ގާއިމް ކުރުމަށް ބޭނުންވާ ފައިސާ ލުއިލޯނުގެ ގޮތުގަ ހަމަޖައްސާދީ، ރާއްޖެ ބާނާ މަހަކީ ތާޒާކަންމަތީ މަސްގަންނަ ސެންޓަރުތަކަށް ނުވަތަ ޓޭނަރީތަކަށް ކިރުވާ އެންމެ ފެންވަރު ރަނގަޅު މަސްވެރިކަމަށް ހަދާނަން. އަދި ތައުލީމް، ދިވެހިރާއްޖޭގެ ތައުލީމްގެ ފެންވަރު މަތިކުރުމާ، ކިޔަވައިގެން ނިކުންނަ ކުދީންނަށް މަސައްކަތުގެ މާހައުލަށް އަހުލުވެރިކުރުމަށްޓަކާ، ތައުލީމީ ސިޔާސަތަށް ބަދަލު ގެނެސް ތަންފީޒު ކުރާނަން. އަރަބިއްޔާ ސްކޫލާ އަރަބިއްޔާގެ ބެލެނިވެރިން ގެ ކަންބޮޑުވުންތަކަށް ހައްލެއް ހޯދާ ދިނުމަކީ އަޅުގަނޑުގެ ވެރިކަމުގެ އެންމެ ފުރަތަމަ އިސްކަންދޭނެ ކަންތައް ކަމުގަ ތެރޭގަ ހިމަނާނަން. އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، ގޭބިސީތަކަށް އިންޓަނެޓަކީ އަސާސީ ޚިދުމަތަކަށް ހަދާ، ރާއްޖޭގެ ކޮންމެ ގޭބިސީއަކަށް ދަށްވެގެން 5 އެމްބީޕީއެސް ސްޕީޑް ލިބޭގޮތް ހަދާނަން. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ތަރައްޤީކުރުމަށް 5 އަހަރުގެ ތެރޭގަ 3 ބިލިއަން ރުފިޔާ ހޭދަކޮށް، ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މަދުވެގެން 500 ސްމޯލް ބިޒްނަސް ލީޑަރުން އުފައްދާނަން. 5 އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ 100 މިލިއަނަރުން އުފައްދާނަން. އިޖްތިމާޢީ އަދާލަތު، އާސަންދައަކީ ސިޔާސީ މީހުންގެ ގާތަށް ގޮސް ސަލާން ޖަހަން ނުޖެހޭ ނިޒާމަކަށް ހަދާނަން. އިންސާފުވެރި، ކޮރަޕްޝަން ނެތް، ބަލިމީހާޔަށް ފުރިހަމަޔަށް އެހީތެރިވެދޭ، ޚަރަދުތައް ފުރިހަމަޔަށް ބެލެހެއްޓިގެން ހިނގާ، އިސްރާފް ނެތް ނިޒާމަކަށް ހަދާނަން، އިންޝާﷲ. އަދި ޞިއްޙަތު، ސްޕެޝަލިސްޓް ޑޮކްޓަރަކަށް ދެއްކުމަށް ގިނަ ދުވަހު ހުންނަން ޖެހުން ނިމުމަކަށް ގެނެސް، 7 ދުވަހުގެ ތެރޭގަ ސްޕެޝަލިސްޓް ޑޮކްޓަރަކަށް ދެއްކޭނެ ގޮތަށް ހެލްތް ރިފަރަލް ސިސްޓަމް ހަރުދަނާ ކުރާނަން. ޑްރަގް، ބައިނަލްއަޤްވާމީ އެންމެ މަތީ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް ޑްރަގް ރިހެބިލިޓޭޝަން ފަރުވާގަ ބޭނުންކުރާނެ ވަކި އުސޫލުތައް ފަރުމާކޮށް، 3 އަހަރު ދުވަހު ތެރޭގަ ތަންފީޒު ކުރާނަން. އަދުލު އިންސާފު، ކޯޓުތަކުގެ މިނިވަންކަން ކަށަވަރުކޮށް، މައްސަލަތައް އަވަސްކޮށް، ދައުލަތުން ރައްޔިތުންނަށް އިންސާފު ގާއިމުކޮށްދޭނަން. ރާއްޖޭގެ ފަނޑިޔާރުންގެތަކަށް އެކަށީގެންވާ ޒަމާނީ ވަސީލަތްތައް އަޅާ، އެ ދާއިރާއަށް އެކަށީގެންވާ ބަޖެޓާ ވަސީލަތްތަކާ ޕްރޮފެޝަނަލް އަދި ތަމްރީން ލިބިފައިވާ ޖުޑިޝަރީއަކަށް މަގު ކޮށާދޭނަން. އިސްރަށްވެހިން، 65 އަހަރު ފުރުމުން ދައުލަތުން ދޭ އިނާޔަތް 7000 ރުފިޔާ އިތުރު ކުރާނަން. ދަތުރުފަތުރު، ފާއިތުވި 15 އަހަރު ވަންދެން އެކި ސަރުކާރުތަކުން ދިވެހިންނަށް ހުވަފެން ދައްކާ ހަޤީޤަތަކަށް ނުހެދި އޮތް ޓްރާންސްޝިޕްމަންޓް ޕޯޓު އާ ބަންކަރިން ފެސިލިޓީޒް މިފަހަރު ހަޤީޤަތަކަށް ހަދާނަން، އިންޝާﷲ. އަންހެނުން، ދައުލަތުގެ މަޤާމްތަކުގަ އަންހެނުންގެ ހިއްސާ އިތުރު ކުރުމަށްޓަކާ އިތުރު ފުރުސަތުތައް ފަހިކޮށްދޭނަން. މާލީ އިދާރާ، ރާއްޖޭގަ އަމިއްލަ ކްރެޑިޓް ކާޑެއް އުފައްދާނަން، އިންވެސްޓްމަންޓް ބޭންކް ތައާރަފް ކުރާނަން، އަދި އޮފްޝޯ ބޭންކުގެ ޚިދުމަތް ގާއިމް ކުރާނަން، ޑިޖިޓަލް ކަރަންސީ ބޭނުން ކުރެވޭނެ ފުރުސަތު ހުޅުވާލާނަން. އާދެ، ހާސް ކަނޑާލާ ކުރިއަށް ދިވެހި ޤައުމު. ޤައުމީ ސަލާމަތް، ރާއްޖޭގެ ކަނޑާ އެއްގަމުގެ ސަރަހައްދު ވައިގެ މަގުން ބަލަހައްޓާ، އަދި ކަނޑުގެ މަގުން ވެސް ބެލެހެއްޓޭނެ ނިޒާމް ހަމަޖައްސާ، އިމަޖެންސީ ހާލަތްތަކުގަ ވައިގެ ޚިދުމަތް ދެވޭނެ މިންވަރުގެ ވައިގެ އަސްކަރީ ޤާބިލުކަން ދިވެހި އަސްކަރިއްޔާގަ ޤާއިމް ކުރާނަން، އިންޝާﷲ. ފަތުރުވެރިކަން، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ދިވެހިންނަށް ބޯހިޔާވަހިކަން ހަމަޖެހިގެން ދާނެ ސްކީމެއް ތައާރަފް ކުރާނަން. ފަތުރުވެރިކަމުގެ ޕްރޮޑަކްޓްސް އިތުރުކުރުމަށް ޑައިވިން ހެލްތް ޓޫރިޒަމް، ޑައިވިން ހެލްތް ޓޫރިޒަމް، އިސްލާމިކް ޓޫރިޒަމް، އެޑިއުކޭޝަނަލް ޓޫރިޒަމް، ބޯޓިން ޓޫރިޒަމް އަދި ލޯކަލް ޓޫރިޒަމް ފުޅާކުރާނަން. އިޤްތިޞާދީ ސިޔާސަތު. ރައްޔިތުންގެ އާބާދީގެ ބޮލަކަށް ޖެހޭ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް، ޖީޑީޕީ ޕާ ކެޕިޓާ، 18,000 ޑޮލަރުން 27,000 ޑޮލަރަށް މަތިކުރާނަން. ނެޝަނަލް ޔޫޒަބަލް ރިޒާވް 250 މިލިއަނުން 1 ބިލިއަން ޑޮލަރަށް މަތިކުރާނަން. ކަރަޕްޝަން. ﷲގެ އިރާދަފުޅާއެކު އަޅުގަނޑަށް ރާއްޖޭގެ ވެރިކަން ތިޔަބޭފުޅުން ހޮއްވަވާދެއްވާފި ނަމަ، ވެރިކަމަށް ﷲ އިރާދަފުޅާއެކު އަޅުގަނޑަށް ރާއްޖޭގެ ވެރިކަން ތިޔަ ބޭފުޅުން ހޮއްވަވާ ދެއްވާފި ނަމަ، ދިވެހިރާއްޖޭގެ ފަހުގެ ތާރީޚެއްގަ ފެންނާނެ ކަރަޕްޝަނާ އެންމެ ދުރު ސަރުކާރު ކަމުގަ އަޅުގަނޑުގެ ސަރުކާރު ވާނެކަމުގެ ޔަގީންކަން އަރުވަން، އިންޝާﷲ. ދައުލަތުން ވައްކަންކޮށް، ކަރަޕްޝަން ހިންގުމަކަށް އަޅުގަނޑުގެ ސަރުކާރުން ޖާގައެއް ނުދޭނަން. ދިވެހިރާއްޖޭގަ ކަރަޕްޝަން ހުއްޓުވާ ދައުލަތުގެ މާލިއްޔާއިން ލޯ ލާރިއެއްވެސް ގެއްލި ނުދާނޭ ގޮތަށް މި ޤައުމު ހިންގާނޭ ތަޖުރިބާ އަޅުގަނޑުގެ އެބަހުރި. މިނިސްޓަރ އޮފް ފިނޭންސްއާ އެމްއެމްއޭގެ ގަވަރނަރުކަމާ، ރާއްޖެއިން ވޯލްޑް ބޭންކަށް ކަނޑައަޅާފަހުރި ގަވަރނަރުކަމާ، އައިއެމްއެފަށް ރާއްޖެއިން ކަނޑައަޅާފަހުރި ގަވަރނަރުކަން ވެސް އަޅުގަނޑު ކުރިން. ދައުލަތުގެ ފައިސާގަ ނުޖެހި، ވަޒީރުކަން ވެސް އަދި އެނޫން މަގާމްތައް ވެސް އަދާކުރެވޭނެ ކަން އަމަލާ ބަހުން އަޅުގަނޑު ވާނީ ދައްކާފަ. 2023ގެ ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން އިސްކުރަންވީ ގައުމެއް، ތަޖުރިބާ ހުރި، ތެދުވެރި، އިޚްލާޞްތެރި ވެރިޔަކު ޤައުމު ހިންގުމަށް އިސްކުރުމަށް އެ ފަރާތް އިސްކުރުމަށޭ. އެ ފަރާތަކީ އަޅުގަނޑު ޤާސިމް އިބްރާހީމް ކަމުގަ ހައްދަވާފި ނަމަ، ﷲ ތަޢާލާގެ އިރާދަފުޅާ މިންވަރުފުޅުން ދިވެހިން މިއަދު މި ތަޙައްމަލް ކުރަމުންދާ ތަކްލީފްތަކުން ސަލާމަތްކޮށް ދިނުމަށް ރެޔާ ދުވާލު މަސައްކަތްކޮށް ނަތީޖާ ނެރެދޭނަން، އިންޝާﷲ. ލޮބުވެތި ރައްޔިތުންނޭ، މި ދިވެހި ޤައުމަށް ހަމަޖެހުން ބޭނުން. ހުރިހާ މައިދާނެއްގައިވެސް ދިވެހި ޤައުމު އޮންނަން ވާނީ އަބަދުވެސް ދިވެހިންގެ ޤައުމު ގޮތުގައެވެ. ދިވެހިންނަކީ ފަޚުރުވެރި، ހަމަ އިސްކޮޅަށް ތެދުވެ ތިބި ބަޔަކަށް ހެދުމާ ދެމެހެއްޓުމުގެ ފުރިހަމަ ބާރު އޮތީ ރައްޔިތުންގެ އަތްމަތީގަ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި މުވާޠިނުންނޭ، ދިވެހި ޤައުމުގެ ޝަރަފުވެރި ޒުވާނުންނޭ، ކުރިއަށޭ، ބާރަށް ހަރުދަނާ ފިޔަވަޅުތަކެއްގަ ކުރިއަށޭ. ތެދުވެރި، ނުގުޑާފަދަ އީމާނަކާގެން، ވަފާތެރި، އިޚްލާޞްތެރި ނިޔަތަކާ އެކުގައި، ތެދުވެރިވާންވީ ދީނަށޭ، ވަފާތެރިވާންވީ ޤައުމަށޭ. ކުރިއަށޭ. އިސްލާމީ ހިމާޔަތްތެރިކަން ލިބޭ ފަދަ މަތިވެރި ޢަމަލުތައް ކުރުމަށޭ. ދީނާ ވަޠަނަށްޓަކާ ޤުރުބާން ވުމަށޭ. ޙުއްބުލް ވަޠަނުން ނޫރާނީ ވެފައިވާ ޙާލުގައެވެ. ކުރިއަށޭ. އަމިއްލަ އެދުންތަކާ ހަވާ ނަފްސަށް އަލްވަދާޢު ގޮވަމުންނޭ. މާޒީގެ ފިލާވަޅުތަކުން ޢިބްރަތް ހިފަމުންނޭ. އުއްމަތް ވެއްޓިފައިވާ މިންވަރު އިޙްސާސް ކުރަމުންނެވެ. ޒަޢީމުންގެ އިރްޝާދަށް ތަބާ ވަމުންނެވެ. ޝުކުރުވެރި ހިނިތުންވެފައިވާ މޫނަކުންނެވެ. ކުރިއަށޭ. ވިސްނުންތެރިކަމާއެކު ފައިދޮށް ބަލަމުންނެވެ. އިސްނަގާގެން މުސްތަޤްބަލަށް ދުރުމީވެސް އަޅަމުންނެވެ. އެބައެއްގެ ޙައްޤު އެބަޔަކު ހޯދަމުންނޭ، އަނެއްބައެއްގެ ޙައްޤު އެމީހުންނަށް ދެމުންނޭ، ބަހާއި ޢަމަލުންނެވެ. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ރައްޔިތުންނޭވެ. ދިވެހި އުއްމަތުގެ ނަސީބުވެރި ދަރިންނޭވެ. މިއަދު ހަމަ ކުރައްވާށޭ. ޢިބްރަތް ހިއްޕަވާށޭ. އުފުއްލެވި ޖިހާދުގެ ދިދަ ރައްކާތެރި ރައްކާތެރިވެ ލައްވާށޭ. މަންޒިލް މަޤްޞޫދަށް ވާސިލު ވާނީ ﷲ އެންގެވި އަމުރުތަކަށް ކިޔަމަން ވުމުންނޭ. މަންޒިލް މަޤްޞޫދަށް ވާސިލުވުން ވަނީ ﷲ އެންގެވި އަމުރުތަކަށް ކިޔަމަން ވުމުން ކަމުގައި. ގާނޫނަށް ބޯލެމުމުގައި، ހަމަހިފެހެއްޓުމުގައި، އެންމެންގެ އިއްތިހާދުގައި. އާދޭހެވެ! ކުރިއަށޭ. ކަލާނގެ ރުއްސަވާ މަގުން ކުރިއަށޭ. އެމީހެއްގެ ވާޖިބު އަދާކުރުމުން ކުރިއަށޭ. ހިނގާންވީ ކުރިއަށޭ. ކީރިތި ﷲގެ ޙަޟްރަތުން ތައުފީޤު އެދެމުންނެވެ. ގައުމާ ގެން ދާންވީ ކުރިއަށޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަޅުގަނޑާ އެކު އެކި ދުވަސްވަރުގަ މަސައްކަތް ކުރެއްވި އަދި އަޅުގަނޑުގެ ދުރާ ގާތުން ދަންނަހާ އެންމެހާ އެކުވެރިން އަޅުގަނޑުގެ މި ފެށި ދަތުރުގަ އަޅުގަނޑަށް އެހީތެރިވެ ދިނުމަށް ދައުވަތު އަރުވަމުން. އަދި ޖުމްލަކޮށް ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު އެދެނީ، އަޅުގަނޑަށް އިތުބާރުކޮށް، އަޅުގަނޑުގެ ކެމްޕޭނާ ގުޅިވަޑައިގަތުމަށް. ގަދަ ކީރިތިވަންތަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. آمين. فاطر السماوات والأرض، أنت وليي في الدنيا والآخرة، توفني مسلما وألحقني بالصالحين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.